나무를 이제 한차에 올렸는데 일단은 얘를 앞으로 좀 빼야겠다. 길을 앞으로 좀 밀고. 시원찮은데요? 힘이 없네. 이게 지금 오래전 도와드려요? 좀만 내려주세요. 아버지 출동하셨어요. 이제 한번 해주시고 이제 위에. 아버지 오시느라 고생하셨습니다. 거기 잡으면 휘어져요, 걔는. 아니, 걔가 휘어진다고. 요거. 아, 힘이 좋구나. 이런 분할 있잖아. 이거라도 줄까는? 아니, 그래도 안전하게 휘어요. 와, 드디어 점프 이거합니다. 이야. 잘 자라는 건 이거 안에 넣을게요. 밑에가. 여기 또 나 비상 창고. 엄청 많은데? 와. 이런 거 하나 썼네. 엄청 오래 가지고. 야, 꽉 차겠는데? 나 이거 장자 창고가 꽉 차겠어. 조심만 해주시면. 아, 이거 해놨잖아. 브레이크. 불도 떼고. 마시면 되겠다. 여기가 좋아. 야. 여기 어때? 분위기 좋아요? 나름 있죠, 운치가. 바짝 마른 거 나무 오늘 아빠 바짝 마른 나무 깜짝 나요. 이렇게 갈수록 좀더 이렇게 잠깐만요. 짜게 해야 돼 짜게 해야 돼 닭치야 달달하게 짜게 짜야지 이게 잘 익게 아. 이게 툭 꺼갖고 달달하게 다 짜게 해야 치우고. 돼 앞에 그 뚜껑 더 앞으로 뒤에봐. 최첨단이에요, 최첨단. 이야. 진짜로도 안 되던 그냥 뭐. 시골의 풀숲에 속도회장. 마지막 옷도 털 수 있고. 빗자루보다 훨씬 낫네. 근데 에어가 좀 차야 돼. 굵은 거 한번 쓸고. 그다음 마지막. 잔 요거는 커피. 커피 안 드시죠? 보라색 뭐 이름 보면 이게 되게 다 고급이에요. 차들이 다 마시더라고. 야외에서 이렇게 난로 앞에서 먹는 커피 맛이 원래 카페 가자고 그랬는데 앞에보다 훨씬 낫지 얘가. 뭐 여기가 훨씬 낫다고. 비교가 안 되지. 아 이거 자연이잖아. 자연 그대로. 뜨거워요, 뜨거워. 그것은 인위적인 거. 카누 2개 넣어야죠. 2개. 향 일단 맡도 냄새를. 좋아. 어때요? 커피. 향이 너무 좋아. 다들 그러더라고. 왜 똑같이 카누인데 여기서 먹는 커피 맛이 다르니 사람들이 왜 그런 거예요? 분위기 때문에 그러겠지 진짜 그렇더라고. 이상하게. 분위기가 진하다 진해. 분위기가 있으니까 자, 허브.
분위기 때문에, 한번 감아드릴게요. 그래야 분위기 때문에 좋고. 드시면 되고. 와, 난로가 있으니까 진짜 너무 뜨뜻해. 알러지 커피 한잔 하시죠. 내려놓고 제가 본다도 훨씬 더. 아, 맞아. 제가 다 아니요, 다 이 잠그는 방법이 있죠, 이게. 아니, 닫아갖고, 이거, 여기 있잖아. 아니, 이걸로 이렇게 하니까 되더라고. 그건 뭐지? 자석이어가지고, 최근에 그렇게 해보니까 따뜻하지. 이게 열기가 뺏겨. 그래, 말 뺏기지, 거기서. 왜냐면, 그, 일단 찬바람이 이게 돌잖아. 자석이라서 찬바람이 안 돌리니까. 네, 자석이라 이렇게 딱 회전해가지고 그냥. 깔끔하게 좋지. 야, 시원해, 좋아. 어떻게, 육포 문제 어떻게? 아무튼 어차피 편집하면 되는 건데. 육포를 한번 구워서 먹어볼까, 한번? 진짜? 술안주로 꼬치 구워가지고. 잘못하면 막 꼬치까지 타버린 거 아닌가 모르겠다. 와, 이 잔열로도 괜찮을 것 같아. 기계처럼 돌려줘야지. 손가락에 스냅이 필요 없는데 기계처럼 돌리는. 네, 1초에 한 바퀴. 우와, 오 뭐야? 기름 떨어진. 어머. 야. 오. 일단. 야, 이거 스테이크 냄새인데 이거 진짜? 리얼? 와, 이거 뭐야? 아니, 육포를 그냥 먹는 게 육포 아니야 원래? 아, 뜨거. 야, 이거 막 헛웃음 나오는 맛이야. 와. 야, 너무 맛있어. 그다음 사람들이 이거 많이 구워 먹더라고. 마시멜로를. 이거 왜 먹는 거야 이거? 그냥 하해가지고 이거 별로고. 그냥 사람들이 구워 먹으니까 따라해볼게요. 이거 뭔지는 모르겠는데. 그냥 약간 뭐야, 손뭉탱이 같기도 하고. 일단 그냥 한번 먹어봐야 되나? 리얼? 뜯어서. 별로. 쭉 뜯어봤는데 그렇게 맛있진 않아. 오, 빨리 돌려. 이게 불이 엄청 세다. 얘. 보기엔 안 세 보이는데, 와, 벌써 탔어요. 이렇게 하시면 안 된다고 보여드리는 건 아니에요. 제가 잘 못해서 저도 부족합니다. 얘기하다 보니까. 와, 무슨 버섯 같아. 무슨. 완전히 버섯 같은데요? 야, 근데 신기하다 이거. 와, 지금 불이 엄청 센가 보다 이거. 미워. 야, 간식 타임이죠, 완전. 약간 탄내가 나면서 단 그런 건데 일단 느낌이 어떤지 볼게요. 우와, 이거 뭐야? 이거 안에 뭐 생크림 넣었어 누가? 네, 한번 이제 익은 것 같아요. 빼서 한번 드셔보시면 됩니다. 마시멜로 처음. 양성이 버섯 같아. 일단은 냄새 맡아보세요. 일단 이 향기가 어때요? 처음 드셔보는 건데. 처음 먹어봐, 처음 먹어봐. 네. 한번 드셔보십시오. 저도 우리도 처음 먹어봐요. 저도. 그러니까요. 껍질을 확 위에를 한 입 먹어 드셔보세요. 확 뜯어서 드셔보세요. 아버지 희한한 그냥 맛이네. 양송이처럼 뜯으시면 안 되고. 희한하네, 이거. 많이 뜯어보세요 한번. 진리처럼. 우유 같다. 네. 아니 신기하더라니까 맛이. 와 너무 맛있어요 진짜. 난 이상했어. 이게 야, 도대체 뭐야? 맛있다고. 봐봐, 이거 도대체 뭐야 이러면서 먹었다니까. 아니, 맛있어. 우와. 진짜 맛있어요. 새로운 맛이, 새로운 네. 맛. 어유, 그렇지. 상남자를 저렇게 먹어요. 육포 구운 것도 진짜 맛있고. 맥주 한잔 하시면서 싹 또 피로를 한번 녹이시죠. 아, 이거 울진에서 멀리 오셨는데. 아버지 진짜 고생하셨죠 오늘. 어유, 처음 시도해보고 처음 먹어보는 거예요. 근데 야, 신기하네. 아니 그게 이상하게 안에 뭐 뭔 맛이야, 이게? 생크림처럼 희한한 맛이야. 딱 한두 개 먹는 게 딱 좋은 것 같아. 너무 달아가지고. 커피에다 먹으면 딱이겠죠 아버지. 가네. 커피나 뭐 맥주나. 야, 뭐 신기한 거 막 드셔보시네. 신기하네.
조심해 가십시오. 네. 아유. 감사합니다. 나무 잘 쓰겠습니다.